ด้านนี้เยอะอยู่ครับ พุ้นนะ เฮาจานผ่านกรอบนะ หมอกนะ พี่น้อง เบิ่งดี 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 พุ้นนะ หมอกนะ ข้าวจานผ่านงามดีจริง พุ้นนะ พุ้นนะ พี่น้องเอ๋ย สุดยอด อันนี้ตอน 6 โมงนะครับ 6 โมง พุ้นนะ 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 บางทีก็ขาวๆ หมอกก่อนพี่น้อง หมอกก่อนนะ งามคักงามแน่พุ้นนะ เสียงลมละวือๆ อยู่ พี่น้อง ที่ตากกะผ่อนซี่ยะ ลงมาใหม่ๆ นี่พี่น้อง ที่ตานี่ซี่บ่ได้ดิ เป็นหยัง แข้วบ่ได้ซี่นะ นี่ที่ตาบ่หันแกะยะ พี่น้อง ว่าเนี่ย พุ้นนะ มาเห็นหมอก ข้าวจานผ่าน วังหนึ่งนี่ถ่ายเอาเอง แล้ววันนี้หลุมเมตรเขาตื่นแล้ว ก็เลยเขาถ่ายให้พี่น้องพุ้นนะ งามจริง สะออนจริงพุ้นนะ แล้วจักหน่อยแล้วสิพากันออกไปเบิ่งน้ำนานะ นาที่ข้อยก็ทั้งหลังนะ กำลังออกฮวงแล้ว แต่สิเปล่งออกบ่หั่นน่ะ ย่านเกี่ยวข้าวแช่น้ำนะ นี่นะ นะ ข้าวจานผ่านอยู่ปะ เขาเจ้าถึงหมอกพร้อมแล้วก็ก่อไฟปิ้งพร้อมหมดเลย ตื่มกันนะ ข้าวนะ ตื่มนะ มี โอ้เนาะ ที่ข้าวทั้งสี่สงสัยเป็นอันนะ อันพวกอันปฏิบัติธรรมนะ แม่ชีนะ มักใส่เต็นท์ข้าวๆ ชนิดก่อน ปฏิบัติธรรมที่นี่นะ บรรยากาศจริงๆ โอ้ย สิงซาโอลนซาพุ้นนะ โอ้เนาะ แต่ละมุมละเกนะ ปานเมืองฟ้าเมืองสวรรค์ อยากให้พี่น้องมา พี่น้องบ้านไหตากนะ โอ้ สุดยอดเด้อ รีสอร์ทพุ้นนะ 6 โมงเช้าแล้วนี่ บรรยากาศตอน 6 โมงเช้านี่พี่น้อง เริ่มแจ้งแล้ว เมื่อคืนนี้ตี 2 ตี 3 เนาะ ข้อยออกจากหมอลำมานะ ไอหมอกคือละพุงพุงพุง โอ้ย มันมีตั้งแต่เมื่อคืนนี้ ก็ละมื้อเช้านี่หมอกสิข้าวจานผ่านเด้อ ตื่นเช้ามาพอปานใดนี่ คันมื้อมันหลายๆ เนาะ จะมื้อวานนี้ โอ้ย มันได้จับหมอกซะนะ มันได้ตอนหมอกมันลอยซะนะ อันนี้มันเพราะมันจะอยู่ทางล่าง เพราะเมื่อวานนี้หลายกว่านี้ข้างล่าง ข้างจุดนี้นะพี่น้อง โอ้ อ่อนซ้อน อ่อนซ้อน ถ่ายคลิปแล้วไปนอนต่อก่อนมื้อนี้นะ เอามาถ่ายหมอกซื่อๆ ความจริงหมอกข้อยก็หลายอยู่ หมอกหอย โอ้ ทางพี้หมอกก็เริ่มเคลื่อนพี่น้อง เออ มันก็สิเปลี่ยนลักษณะไปเรื่อยๆ เนาะ หมอกเนาะ ตอนแรกเป็นขาวๆ วันนี้ก็เริ่มเห็นภูเห็นผาขึ้นมาแน่สินะ ข้อยว่ามันเปลี่ยนไปกว่านี้นะ ขอบฟ้าก็สีแดง พระอาทิตย์เริ่มขึ้นพี่น้อง บรรยากาศก็ดี โอ้ เพิ่นคือได้เฮ็ดแนวกิน มีต้มมีแกงแท้เนาะ เนาะ เฮือนข้อยคือบ่มีแนวต้มแนวแกงเนาะ ข้อยเฮือนข้อยสิไปหากินข้าวอยู่วัดพุ้นดอก เฮือนข้อยนะ เช้าก็เข้าวัด แลงก็เข้าวัด โอ้ งามจริง บรรยากาศงามจริงพี่น้อง ว่าเต็นท์เพิ่นก็งามๆ เต็นท์เพิ่นก็ได้